안녕하세요. 층간소음개발자 연우입니다. 오늘도 아침에 이렇게 저는 뭐 산뜻하게 이렇게 나왔지만 여러분들은 어떠실지 좀 피곤하고 막 그런 저기가 있잖아요. 날이 피곤해. 나 너무 피곤해. 어느 만큼 그냥 너무 피곤해. 오늘은 뭐 회사 가기 싫어 막 이러신 분들도 계시지 않을까요? 그런 생각이 듭니다. 연우가 또 이렇게 또 아침에 어제도 했지만 오늘도 또 화이팅 하면서 여러분들도 이제 출근들 하시고 오늘도 수요일은 어떤 날? 뭐 일 많은 데는 잔업이 없는 날. 예를 들어서 뭐 거의 그저 수요일만 안 하고 월, 화, 목, 금 이렇게 하시는 분도 계시고 또 일 없는 데는 아예 쉬신대요. 그냥 나와서 저기 하고 한 3, 4시, 3시 뭐 이렇게 아니면 뭐 어쩔 수 없으니까 일이 없어도 나오긴 해야 되니까 근데 좀 미안한 감이 든다, 마음이 든다 막 그런 얘기도 합니다. 미안한 생각도 든다. 예, 그러겠어요. 와서 놀기만 하다가 그냥 왔다 갔다 하다가 또 퇴근하고 막 그런 얘기를 하잖아요. 그래서 그렇지 않나. 네, 모두 화이팅 해보자고요. 결론은 그 얘기입니다. 오늘도 화이팅! 좋은 하루 되시길 바라겠습니다. 이제 또 커피 한 잔 드셔야죠. 나서든 아니면 썰렁을 해요. 뭐 하나 위에 자켓이나 뭐 얇은 거든 뭐든 걸치시는 게 좋지 않겠나. 거의 걸치고 나오지 않나요? 그죠? 또 연우가 또 커피 한 모금 마시면서 또 시작을 해보겠습니다. 어제도 좀 푼술 떨었지만 분수 떨긴 했죠. 어제도. 근데 오늘도 분수를 또 떨 겁니다. 그냥 그렇잖아요. 왜 분수 떤다고 하냐면 연우가 분수쟁이 같잖아. 제대로 알지도 못하면서 쓸데없는 소리만 빡빡 해대. 쟤 왜 뭐야 저거 막. 그쵸? 연우가 이 제조업을 하면서 되게 여러 가지로 요번처럼 되게 힘든 저기는 별로 저기 하지 못한 것 같아요. 근데 이렇게 보는 사람마다 바쁘다는 사람 별로 없어요. 옛날에는 옛날도 안 해요. 1년, 2년 전만 해도 그래도 개발하자, 뭐가 받아야 돼, 그러면은 금융이든 뭐든 이렇게 시작 단계가 돼요. 그러면, 모든 게, 언제 이거 뭘 할 거야, 막 견적내 뭐에 막 바쁘게 돌아가거든요. 근데 지금은, 그냥 견적은, 한 50번 냈어. 근데 하나도 하려고 하질 않아요. 그냥 미뤄. 하려고 했는데, 못 하겠어. 막 그런 식으로 말씀들 많이 하십니다. 힘들거든요. 된다? 이거 할 거야? 뭐 할 거야? 그 부분이 없어졌어요. 그 부분. 뭘 개발을 해? 뭐를 하려고 해? 제품을 이거 만들까? 다 미뤄졌다는 얘기죠. 다 미뤄지고, 지금 현재로 올해는, 우리 이런 업계에서는 없다. 올해는 끝났다. 그게 보는 관점이 많아요. 올해는 끝났다. 왜, 그런 적을 하냐면, 시작을 했어야 되는 거죠. 달로 보면, 시작을 했어야 돼. 시작을 해서, 이걸 했어야 돼. 그렇다고 가을쯤에 시작할까요? 아니, 그렇지 않아요. 보면, 10월쯤 되면요, 마감 가는 부분이에요. 올해, 못했던 거, 이 채우는 부분, 해놨던 거, 소비해주고, 하는 부분. 그런 적이죠. 보면, 우리들 이렇게,
저기를 하면은 12월에 마감을 하면 12월 딱 돼갖고 마감하는 줄 알아요. 그렇지 않아요. 한 2달 전부터 그 단계를 하는 거죠. 거치는 거죠. 그러고 나서 그 부분에서 딱 그리고 1월 넘어가면서도 1월 때도 시작을 한다 그러면 12월부터 얘기를 하거든요. 이렇게 회의를 하거나 뭐 하거나 내년 연도를 얘기하잖아요. 그렇기 때문에 이미 모든 거에서는 있다 그래. 한숨도 쉬시더라고요. 한숨도 쉬시. 이렇게 작은 데는 되게 힘들어요. 그래서 연우도 층간인 뭐 개발했어요 뭐 하는 부분에서만 알리고 뭐 하고 막 하는 저기를 하고 있는 거예요. 누가 해줘? 아무도 안 해줍니다. 내 스스로 내 자신이 해야지. 그래서 연우가 열심히 뛰고 있는 거예요. 아, 층간소음이라는 게 이런 게 있죠. 앞으로는요 소음에 대한 그런 부분도 있겠지만 그 심해지 이제 그냥 조금 저기 했던 게 더 심해질 수 있다라는 생각이 듭니다. 왜냐하면 시간 지나면서 어떻게 돼요? 1년 전에 했던 것도 소음이 있다는데 심하다는데 그러면은 앞으로 짓는 거는 어느 곳에서 어느 곳이 있어요. 그곳에서 그걸 사용한다면 없겠죠. 근데 지어놓은데 져서 지금 생활하고 있는 곳은 어떻게 할 수가 없어요. 그래서 그런 곳에 깔아놓으면 연우가 보여주면 깔아놓으면 소음이 없다. 그거 누가 만들었어? 연우가 만들었어요. 많이 알려야죠. 많이. 연우야 많이 알리거라. 그래서 튜브를 하고 있는 거예요. 이렇게 뭐 많이 이렇게 많은 분이 보거나 어마어마하게 보지는 않지만 보시고 모든 거를 하시면 좋을 것 까시면 좋을 것 같아요. 저희는 간단해요. 거기다 뭐 공구리 치고 뭐 하는 부분이 아니에요. 간단하게 깔고 위에 바로 사용할 수 뭐 굳어야 돼 뭐 해야 돼 3일이 걸려 2일이 걸려 그게 아니에요. 하루면 끝날 수 있는 그런 부분이에요. 모든 거에서 보면은 막 소음이다 뭐다 이제 막 예민한 부분이 자꾸 있어지겠죠. 왜냐면 스트레스 받고 뭐하고 진짜 연우가 볼 때 심각하다. 혼자 연우 혼자서 푼수 떠는 거지만 심각해질 거예요. 있는 분은 상관없어. 내가 100억 200억 300억 뭐 얼마 갖고 계신 분들은 상관없어요. 해도 그만 안 해도 그만으로 갈 수가 있어요. 지금 뭐 내가 굳이 그런 얘기들이 많이 나와요. 이 사업하시는 분들이 굳이 이렇게 끌고 갈 필요가 있을까? 라는 얘기들을 많이 하십니다. 연우가 또 호록하면서 커피 한 모금 마시면서 그 마음을 갖고 있다는 건 그거는 조만간에 할 수도 있다. 그렇게 접을 수도 있다라는 생각을 하면 됩니다. 안 접을 수가 없는 상황이 될 수밖에 없는 거죠. 왜냐면 모든 분들이 이렇게 생각하시면 좋지 않을까요? 내가 지금 계속 까먹고 있어. 내가 직원도 월급 주고 있어. 뭐 하고 있어. 그게 한 달, 2달, 3개월, 4개월 되면서 1억, 2억, 3억, 4억, 5억이 될 수 있는 거예요. 그러면 5억이면 그거 안 할 경우는 5억은 내가 갖고 있을 거 아니에요. 그런 적으로 보는 게 똑같아요. 앞을 보는 거죠. 뭔가 터질 것 같아. 터져서 내가 뭔가를 하려고 하는 때 그 터지는 부분에서 이거를 하면 끌고 가요. 근데 그게 없다. 가망이 없어 보여. 이 마이너스 된 걸 회복하기가 쉽지 않아 라는 판단이 있으면 과감하게 접으셔야 돼요. 아마 그렇게 하실 것 같아요. 왜냐면 지금 현재 굳이 그런 부분들이 있어요. 근데 접는 부분에서도 욕심이라는 게 있으면 계속 할 수밖에 없어요. 욕심이 생기면 과감하게 털 때 확 털어버려. 턱. 내가 뭐 다른 거 뭔가를 하고 있어. 그러면 이거는 뭔가가 연결이 되잖아. 그러면은 지탱해 나가야 되는 거.
그런 부분이 아닐까. 제조업이요 지금 참 힘들다. 제조업은 제가 하고 있는 이 프레스나 금형과 이쪽만 얘기하는 게 아니에요. 모든 생산 공장을 얘기하는 생산 공장. 힘들다. 그런 부분에 되게 뭐 하죠. 자꾸 갖고 있으신 분들도 이제 굳이 이제는 내가 이제 뭐 팔아버려 이런 생각도 하지만 팔리나요? 안 팔릴 거려. 집주 마찬가지겠지만 지금은 움직일 때가 아니다. 그 말보다는 지금 벌리지 않으면 되는 거예요. 벌리지 않으면. 지금 현상주지. 근데 100이었던 게 70으로 떨어졌다가 70에서 지금 50으로 떨어지고 50에서 간당간당 40 몇으로 떨어진다. 그러면은 이미 끝난 거라고 볼 수도 있겠죠. 버텨가는 건 어디까지? 그건 뭐 되게 잘들 하시잖아요. 뭐 연우가 뭐 혼자서 뭐 시부렁시부렁 하는 게 아니고 뭐 그냥 얘기하는 것 뿐이에요. 그분들이 더 잘하시죠. 끌어온 부분과 모든 밑에 보면은 뭐 그 회사라는 거 그런 게 있잖아요. 이 모든 거 관리하는 팀들이 있잖아요. 그랬을 때 회의라고 이런 상태로 가면 안 되겠다. 뭐 하면 판단을 빨리빨리 하는 그런 인력들도 있지 않나요? 회사에. 따라가겠죠. 그냥 혼자서 또 얘기하듯이 폰 털고 있는 거예요. 연우가. 보면 올해는 아마 이렇게 버텨가는 수준 아니겠는가. 제조업 쪽이 좀 그런 수준 아니겠는가. 뭔가가 연우가 얘기했잖아요. 세 군데 문을 닫았어. 그러면 그걸 나눠서 쪼개서 가져가는 사람들은 좀 바쁠 거예요. 왜냐하면 없던 게 그 일로 인해서 100개, 200개든 300개든 1000개든 2000개든 3000개씩 계속 이렇게 하면 10가지다. 그러면 그것도 되는 부분이니까 이런 거 보지 않을까. 그런 생각을 해봅니다. 모든 저기에서 보면 잠시만요. 이 라면 하나 끓여볼까? 이제 또 그런 부분에서 보면은 사람도 그래서 요즘에는요 가족 단위로 하는 점점 늘어날 거예요. 그래서 어디선가도 얘기하지만 저도 그렇게 얘기하지만 뭐 하면은 와이프 나오고 아들내미 나오고 가족이다. 근데요 아들들도 안 하려고 그래. 왜 이 힘든 길을 가려고 하냐라는 식으로 얘기를 합니다. 그리고 물려봐. 아니요, 저 이거 안 할랍니다. 안 할 겁니다. 그런 사람들 많아요. 진짜 많아요. 슬슬쩍. 여러 가지로. 그러면 어떡해. 그냥 버티다, 그죠? 해야 되는데. 그러다 나이 먹어 가면서는 이제는 어쩔 수 없는 거예요. 놔야 되는데, 그걸 좀 아까운 생각도 들죠? 어떻게 보면 그렇지 않나요? 아까운 생각이 들죠? 왜냐면 이걸 놔야 되잖아. 여기서 벌이가 어느 정도 그런데 그렇다고 아들한테 물려준다? 우리나라 못 물려줘요. 물려주면 안 돼. 세금이 그거 빚져가면서 물려받아야 돼요.
연우는 그 말을 해주고 싶어요. 물려받을 게 아니라 여기 정리하고 아들이 새로 내는 거야. 여기서 기술을 배워서 새로. 근데 많이 들어가요. 돈 엄청 들어가요. 그러면 그 기계부터 해서 모든 거 뭐 대출받아 뭐 해서 뭐 한다 하면 허리띠 졸라 매야 돼. 허리띠 정도가 아니에요. 그냥 고생해야 돼. 그러면은 고생해서 조금 하면 또 다른 걸 뭐 사야 돼. 바꿔줘야 되잖아요. 기계또. 그러면 또 빚이지 뭐. 그런 거보다는 차라리 아니 안정적으로 뭐 해서 월급 받고 그냥 뭐 쓸 만큼만 쓰고 모으기 시작하면 그냥 모아지잖아요. 그런 부분. 옛날엔 이런 사업체 운영하면 대박 나는 줄 알았거든요. 그거 잘못된 생각이에요. 사업체 운영하면 뭐 다들 무슨 뭐 대박 나면 뭐 완전 뭐 꽃길이게요. 꽃 맨날 꽃 펴 있게요. 안 그래요. 지금은 제조나 뭐나 고생만 해요. 실질적으로 그 기술 배우기 위해서 머리를 얼마나 써야 되는지. 머리에 뭐 누가 그러냐 지난다 그 정도. 잠도 나 자고 싶은 대로 다 잘 수가 없어. 그러면 안 돼. 그런 부분이 있어요. 잠도 못 자. 그 뭐해. 그 돈 갚으려면 어떻게 해야 돼. 어마어마하게 노력해야 돼. 이잣돈 갚기도 버거울 정도로 막 그런 부분에서 굳이 그런 생각하는 거죠. 그럼 어떻게? 산업은요, 하는 사람이 없다면 그냥 몇 군데 있어갖고 되는 게 아니에요. 산업은 옛날처럼 활성화가 되고 많이 있어야지만 뭐도 만들 때 얘는 얘 분야, 이 분야 해서 하나가 모다가 만든다. 그러면은 그거 있잖아요. 혼자 다 못하거든요. 내가 못하는 것도 있어요. 그냥 다 업체에서 해갖고 와서 조립만 하는 경우 여러 가지가 있는 거죠. 그런 거밖에 없어요. 그냥 앞으로 누가 그렇게 하겠어요. 젊은 애들이 기름이 손에요. 맨날 뭐 떼끼는 건 좋아. 근데 기름. 그리고 막 쇳가루, 쇳덩어리 만지고 막 모든 그런 적이잖아요. 그러다 보니까 힘들고도 뭐하고도 그렇죠. 아니 뭐 자식들 좀 부모는 이거 아까운 마음에 어쩔 수 없이 이거 좀 배워서 해라 하는데 현실적으로 보면 그게 그렇게 좋은 건 아니에요. 그런 부분에서는 뭐 지금 있는 거 인수한다. 인수 뭐 어떻게 뭐 상속 저기에서 주잖아요. 그잖아. 아시잖아 다들. 말인데 그분 이렇게 보면은 사람들 보면 뭐라 그래? 뭐 인력에서도 그렇겠지만 모든 거에서 되게 힘들고 버겁고 막 그래요. 그런 부분이 있죠. 그리고 또 하나가 뭐냐면은 이 현실을 직시해야 돼. 현실. 다른 거 필요 없어요. 지금 현실. 뭐 차려서 뭐 하면은 뭐 내가 뭐 이렇게 받아가지고 외주 줘갖고 깎아갖고 뭐 벌어먹어. 힘들어요. 앞으로도 그러겠지만 지금은 내가 거의 다 해야 되는 그런 어떤 여러 가지가 있을 거예요. 우리 그렇지 않아요? 우리라고 하면 안 돼. 연우는 그렇게 생각합니다. 저도 이게 하다 보면 우리 뭐 막 그러는데 우리는 아니거든요. 왜냐면 연우 혼자 생각이고 연우 혼자만의 여기기 때문에. 그래서 그 말 하는 거예요. 연우는 그렇게 생각합니다. 앞으로도 마찬가지겠지만 앞으로는 로봇화 쪽으로 많이 갈 거예요. 지금도 하지만 그게 어디까지 권한과 뭐가 있을까? 어디까지 그 권한이라는 말 쓰는 건 얘가 어디까지 있냐. 근데 사람은 있어야 돼요. 근데 나중에 제가 어느 저기 보니까 걔는 사람처럼 모든 걸 다 할 수 있는 시대가 오면 모르겠어요. 근데 저희도 그러잖아요. 뭐를 놓을 때 얘는 모든 정보 수집과 모든 거 하면서 그죠? 얘는 감정이었기 때문에 제대로 판결을 내려줘. 인간은 감정 변하잖아요. 일리 갈 수도 있고 일리 갈 수도 어떤 뭐로 인해서 돌아설 수도 있고 막 그러잖아요.
아마 인간처럼 모든 걸 생각할 수 있는 누가 그거를 갖고 인공지능도 마찬가지고 영화에서 봤던 것처럼 대빵이 있고 거기서 탁 지시 얘한테 쏴. 야, 가면 안 돼. 탁. 그런 시대가 오면 그건 모르겠어요. 아직 안 왔기 때문에. 그 시대가 오면 아마 사람은 편안함을 더 추구하겠죠. 그러다 보면 그 영화처럼 다 집에 있어. 집에서 누워있고 그러면 나를 대체해주는 다 보면 거리에 나와 같은 로봇. 그래서 걔가 다 해. 나는 아무것도 안 해. 그러다 보면 그죠? 얘가 모든 걸 알고 돌아가는 모든 걸 얘는 알지만 나는 아무것도 모르는 거야. 그냥 편안함 때문에 그냥 먹고 싶으면 먹고 뭐 하는 거 그거밖에 없을 것 같아요. 밖에도 안 돌아다니지 않을까? 그 영화 보면서 저건 앞으로 있을 공상과학 영화지만 앞으로 있을 거야. 그 한지가 벌써 되게 오래됐어요. 다시 한번 보고 싶기도 해요. 왜냐면 인간이 그 좋은 로봇하고 저기에서 같이 나쁜 이 저기를 갖고 조정하잖아요. 그걸 폭발시켜서 다 없애버리고 인간하고 같이 이렇게 하는 로봇을 한다. 막 그런 저기가 있잖아요. 그렇게 될 수도 있어요. 로봇과 싸울 수도 있어요. 인간들이. 그럴 수 있다고 봐요. 저는. 근데 그 영화 보면서 저게 앞으로 그럴 거야. 그걸 만든 게 누구였나요? 그거 저기죠? 만든 게 누구야? 누구예요, 누구? 나 안 만들었어. 다 그러실 건가? 나 안 만들었어. 난 절대 만든 적이 없어. 해피? 오늘도 연우가요, 이렇게 또 푼술 떨어 봅니다. 그리고 오늘도 연우는 또 이제 밖으로 또 이렇게 움직여야 되는 그런 하루가 될 것 같습니다. 연우가 또 오늘 바삐 움직이면서 모든 분들도 바쁘게 움직이시겠죠. 똑같을 겁니다. 화이팅 하면서 오늘도 행복한 하루, 즐거운 하루 되시길 바라겠습니다. 층간소음, 층간이 아니에요. 바닥소음을 많이 알리기 위해서 연우가 팍팍 이렇게 투브를 하고 있어요. 매일같이. 많은 분들이 봐주시고요. 많은 분들이 응원해 주시고요. 올 한 해는, 아닙니다. 뭐, 연우가 그 얘기할 저기도 아니고, 군번도 아니고, 화이팅 하면서, 오늘이 행복해야 돼. 그래, 내일도 있고, 그죠? 어제는 지나갔잖아. 그죠? 앞을 보면서, 화이팅! 연우는 그렇게 할 겁니다. 화이팅입니다. 연우이만 물러가겠습니다. 또 내일 봬요. 감사하고 고맙습니다. 연우 또 내일 또 이렇게, 푼수 떨고 쓸데없는 소리도 하면서 수다 떨러 오겠습니다. 감사합니다. 연우이만 물러갑니다.